สบายดีตอนเช้าจ้ะพี่น้อง สบายดีเบิดสุผู้สุคนเด้อ ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า ม่วนคักม่วนแน่ สอดแจ้งจ่างป่างพี่น้องเอ้ย เพิ่งเลิกเพิ่งลากันนี่นาน พ่อใหญ่พรก็ยังบ่ได้ถอยอยู่ เอาเฒ่าเคลียร์พื้นที่เฮาบัดนี้ น้อง น้องๆ พี่น้อง เออ น้องๆ เพิ่งแยกเพิ่งย้ายกันพี่น้องนี่ เคลียร์พื้นที่บาดนี้ ป้าบัวกับลุงพร อุ้ย ม่วนหลาย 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 แจ้งคอลอเลย แจ้งจ่างป่างจ้ะ หามโตหามตั้งกลับขึ้นมาสู่สภาพเก่า เมื่อคืนออกไปกินกันอยู่พุ้น อยู่หน้าบ้านพี่น้อง อยู่นี่มันแคบเด้ อยู่หน้าฮ้านป้าบัว ก็เลยพากันย้ายวงออกไปหั้น แต่ป้าบัวกับลุงพรหนีเข้าไปนอนเมื่อคืน นอนปะน้องๆ ให้น้องๆ ม่วน เฒ่าเลยเนาะพี่น้อง พี่ไปสู่ไว้ ปล่อยให้น้องๆ เพิ่นม่วนกัน ตื่น เต็มที่เนาะ เต็มที่ บุญป้าบัวเทิงม่วนเทิงเมาก็ยังว่า ป้าบัวก็ยังว่าบุญบ้านป้าบัวมันถืกแล้วนี่นะ เอาได้เฒ่า เอาได้บ่แล้ว ได้เคลียร์พื้นที่นะ ยังบ่ทันได้ลงฮอดสวนได้พี่น้องเอ้ย น้องๆ เพิ่นเพิ่งแยกย้ายกัน ป้าบัวกับลุงพรก็สิเคลียร์พื้นที่ซะก่อนนี่ จังสิ เปิดน้ำใส่อยู่ไว้ เออ ลงไปฮั้วไปสวนจักหน่อยเนาะ เปิดน้ำ ไปเคลียร์พื้นที่กันจ้า โอ้ย โอ้ย อากาศนะก็หนาวเหน็บแท้ๆ พี่น้องเอ้ย แต่เขาเจ้าก็ม่วนกันบ่หยุดบ่หย่อนจ้ะ ความเป็นหยัง ความม่วนเนาะ ให้น้องๆ เพิ่นม่วนเต็มที่ โทรไปกวดดูก่อน เอาตังค์เข้ามาก่อนสิเสร็จ พี่น้อง สองเฒ่าซอยกันเคลียร์พื้นที่ก่อน สบายดีตอนเช้าจ้าพี่น้องจ้า โอ้ย โอ้ย ก็เพราะว่าหนาวว่าเย็น มันหนาวเกินเด้พี่น้อง คันบ่เกินมันก็สิม่วนกว่านี้ ปวดอันนี้ละ ขยะกระติ่งเลย ปวดพื้นก่อน โอ้ บ้านอื่นเพิ่นยังบ่เลิกกันอยู่พี่น้อง แต่บ้านป้าบัว น้องๆ เพิ่นแยกกันแล้ว แยกจังป่าง ไม้กวาดอยู่ไหนเฒ่า งานบุญ งานบุญอยู่ประเทศลาว บ่ว่าบุญบ้านใดเด้อพี่น้อง สิประมาณนี้แหละ สอดแจ้ง บ่แม่นสอดแจ้งเบิ่งหมอลำเด้อพี่น้องเอ้ย บ่แม่นสอดแจ้งเบิ่งหมอลำ แต่ก้าวอันตะกี้สอดแจ้งเพิ่นนั่งเบิ่งหมอลำเนาะ ยามออก พูดดิ ปลาตัวไงกุ้ง ป้าบัวหนีเข้าไปนอนเมื่อคืน พวกป้า อันพวกกินกันแถวบ้านป้าบัว แล้วก็มาเที่ยวมาซื้อนั่นซื้อนี่ เจ๊ซีเป็นคนขายเครื่องให้ป้าบัว เจ๊ซีเป็นคนขายของให้ป้าบัว โอ้ย ป้าบัวเฒ่าแล้วเนาะ ยืนสอดแจ้งคือน้องๆ บ่ไหวแล้ว ต้องได้นอนพักผ่อน แต่มื้อนี้สิบ่ขายก๋วยเตี๋ยวดอกพี่น้อง พักผ่อนก่อน เคลียร์พื้นที่แล้วก็พักผ่อน ก็สิเข้าฮั้วเข้าสวนแหละ พักผ่อน มื้ออื่นแหละ ป้าบัวสิขายปกติก๋วยเตี๋ยว ถังขยะ โอ้ ถังใหม่มาใส่ด้วย เพื่อไป โอ้ เอาไปที่ แป๊บนึงนะพี่น้อง ไปกันแล้วเนาะ แต่มื้อนี้คือสิบ่หนาวทั้งวันดอก เบิ่งอากาศพี่น้อง เพิ่นบ่มีลมเลยเด้ แดดออกแต่เช้า เดี๋ยวป้าบัวสิพาลงฮั้วลงสวนจักหน่อยพี่น้องจ้ะ ว่าสิพาลงฮั้วลงสวน บ่ได้ลงจ้ะพี่น้องเอ้ย ลุงพรลาวสิไปเวียกลาวแหละ ไปธุระลาว บ่มีไผอยู่ฮ้าน เดี๋ยวว่างเวียกจั่งไปกันเนาะพี่น้อง ป้าบัวก็สิอยู่ฮ้าน เพราะว่าเพิ่นก็ยังบ่ทันได้เลิกได้ลากัน เพิ่นก็เที่ยวไปเที่ยวมากับฮ้านค้าอยู่นี่แหละพี่น้อง เดี๋ยวก็นั่นนั่นนี่นี่ ลูกค้าก็ได้ ละมาเลย จะโทรมาเลย ลงมาเต็มเมือแล้วทางมัน เออ เพราะเราสิไปลัดเอาของอยู่ทางเนาะพี่น้อง เบิ่งๆ ว่างๆ เด้ ป้าบัวก็ได้ นี่นั่นแหละ นอนบ่เต็มที่ ป้าบัวเป็นคนที่อดนอนบ่ได้ ยังบ่ทันได้โทรหาลูก โทรหาน้องบอย โทรไปบอกอันแม่น้องฟ้าเพิ่นซื้อยาให้น้องบอยกินแก้ปวดฟัน กินข้าวบ่ได้สองสามมื้อ น้องบอยว่า ปวดบวมขึ้นมาอีกแล้ว ดีแล้วบัดนี้อยู่พุ้นเลย อยู่ใกล้หมอแล้ว หมอเก่งๆ แล้วสิให้แม่น้องฟ้าพาเพิ่นไปถอนฟันจ้ะพี่น้อง อยู่พี้มันยาก อยู่บ้านป้าบัวนะ กว่าสิไปในเมืองพุ้นอีก รถลากะ รถป้าบัวก็บ่มีอันนั้นแน่เด้ บ่มีใบขับขี่แน่ ก็ขี่เข้าในเมืองก็ค่อนข้างเสี่ยง ไปพุ้นเลย มันหายบวม ก็สิให้น้าสาวเพิ่นพาไปถอนซะ เนี่ย มันเป็นฮูเลยพี่น้อง ฟันมันเป็นฮูเป็นอันนั้นแหละ เวลาเศษอาหารลงไปมันก็ปวดนั่นแหละเนาะ ถอนถิ่มซะ เตรียมสิไปอยู่นคร ก็แก๊กก็แก๊ก ไปลัดเอาเครื่องเพิ่น เสียงหมา รถถอย อ๋อ เสียงรถถอย ยังม่วนอยู่พี่น้อง เต้นตึกๆ อยู่ หัวใจเต้นตึกตึกตึก เสียงเพลง บ่ได้กินนำน้องๆ ดอกพี่น้อง ป้าบัวกับลุงพรน่ะ เขตพาน้องๆ ม่วน บ่ได้กิน บ่ได้หยังดอก อันเครื่องดื่มมึนเมานำซุเพิ่นน่ะ เต็มที่ก็จิบเบียร์หน่อยหนึ่ง แต่ว่านี่พาน้องๆ ม่วน โอ้ย หมากนี่เจ้าคือแตกคักแท้อันนั้น เจ้าบ่ตัดบ่งไว้บ่ เจ้าของเขาจะมาตัดเอา ลาวว่านะ เออ หมากนี่ หมากขนุนอยู่หน้าบ้านก็บ่ทันได้สุก ก็มีคนจองไว้แล้วพี่น้อง เขาเจ้าติดใจ มันแซ่บ แซ่บพี่น้อง ใหญ่บัวคนน้อยๆ แล้วก็กินได้หมดหวาน ของขายป้าบัวกับแปนโป่งโป่งพี่น้องเอ้ย เกลี้ยง โล่งโบเบไปเบิดเลย พุ้นแหละ พักผ่อน มีเหื่อมีแฮง นอนพักผ่อนเต็มที่กันจังสิ ลุงพรพาไปหาเอามาขาวไว้น้องมีขายคือเก่า ไปเลยลุงพรไปก่อนพี่น้อง จ้ะ อำลาพระเจ้าแล้วจ้ะ พบพ่อป้าบัวลุงพรคลิปหน้าจ้ะ ขอบคุณเด้อพี่น้อง ขอบคุณทุกกำลังใจส่งมาให้ป้าบัวกับลุงพรจ้ะ ขอบคุณหลายๆ ขอบคุณมากๆ มีกำลังใจเฮ็ดคลิปต่อๆ ไปจ้ะพี่น้อง ไปแล้ว สบายดี สบายดี